ఈరోజు ఆదిలాబాద్ జిల్లా ఊట్నూరు మండలం కుమ్రంభీము కాంప్లెక్స్లో పిఎంఆర్సీ భవనంలో తెలంగాణ రాష్ట్ర మంత్రివర్యులు సీతక్క గారిని రాజగొండ సేవ సమితి రాష్ట్ర ప్రధాన కార్యదర్శి మంగం విషంరావు కలిసి వినతి పత్రం సమర్పించారు. గోండి భాష, గోండి సంస్కృతి, అట్లాగే గోండి ధర్మము, జంగుబాయి దీక్ష, ప్రభుత్వ సెలవులు మంజూరు చేయాలంటూ ఆయన వినతి పత్రం సమర్పించారు. అట్లాగే గోండి భాషను 8వ షెడ్యూల్లో చేర్చి గోండి డిక్షనరీ తయారు చేయుటకు సహకరించాలంటూ, అట్లాగే గోండి భాషని 8వ షెడ్యూల్లో చేర్చితే రాబోయే కాలంలో కాంపిటేటివ్ ఎగ్జామ్స్ కానీ ఇతర గ్రామాలలో గోండి పాఠశాలలు ఏర్పాటు చేసుకోవచ్చని ఈ సందర్భంగా ఆమెకి వివరించారు. అట్లాగే గోండి సంస్కృతి సాంప్రదాయాలపై రాబోయే కాలంలో రాబోయే సెన్సెస్లో ప్రతి ఒక్క కాలము గోండి ధర్మం అనేది ప్రతి ఒక్క కాలముగా కేటాయించాలంటూ, అట్లాగే గోండి సంస్కృతి సాంప్రదాయాలపై ఒక పుస్తక రచన చేయాలంటూ ఈ సందర్భంగా ఆయన పేర్కొన్నారు. అలాగే జంగావలో దాదాపు 20,000 మంది జంగుబాయి దీక్ష స్వీకరిస్తారు. అక్కడ జంగావలో ప్రతి ఒక్క సౌకర్యాలు కల్పించాలంటూ ఆయన మంత్రికి వివరించడం జరిగింది. అట్లాగే గిరిజనులకు సంబంధించినటువంటి గోండులకు సంబంధించినటువంటి గుస్సాడి, దండారి, పుష్యమాసంలో అట్లాగే పెర్సాపెన్ వాటికి ప్రభుత్వ సెలవులు మంజూరు చేయాలి. కుమ్రంభీము, సమ్మక్క సారక్క మొదలగు వాటికి రాష్ట్ర ప్రభుత్వం అధికారికంగా సెలవులు మంజూరు చేయాలంటూ, దసరా సంక్రాంతికి బదులు దండారి, పుష్యమాసంలో సెలవులు మంజూరు చేయాలంటూ ఆయన వివరించడం జరిగింది. ఇలా అనేక విషయాలపై ఆమెకు వివరించడం జరిగింది. ఆమె కూడా సానుకూలంగా స్పందించారు. ఈ సందర్భంగా పర్చకి ఆనందరావు, రాజగొండ సేవ సమితి ఊట్నూరు మండల ప్రధాన కార్యదర్శి పాల్గొన్నారు.